ନମସ୍କାର ଓଡ଼ିଆ ବିଦ୍ୟାଳୟରେ ଆପଣଙ୍କୁ ସ୍ୱାଗତ କୃଷି ଗୋଟିଏ ଏମିତି ମୁଦା କିମ୍ବା ଏମିତି ଗୋଟିଏ ବିଷୟ ପ୍ରତ୍ୟେକ ଘର ସହିତ ପ୍ରତ୍ୟେକ ଲୋକ ସହିତ ଯୋଡ଼ା ଅଛି ସେପ୍ଟେମ୍ବର ମାସରେ ଭାରତ ସରକାର ଆକ୍ଚୁଆଲି କୃଷି ନିୟମ ଉପରେ ତିନିଟା କଥା ଚେଞ୍ଜ କଲେ ଲରେ ସେବେଠୁ ଆକ୍ଚୁଆଲି କୃଷକମାନେ ପୁରା ରାଜରାସ୍ତାରେ ବସି ଆସୁଛନ୍ତି ଆଜି ପର୍ଯ୍ୟନ୍ତ ଯଦି ଭାରତ ଇତିହାସ ଦେଖାଯାଏ ବହୁତ ରେୟାର୍ କେସ୍ରେ এত বড় ধরণের পুরা অল ইন্ডিয়ার এমিতি ভাবে ষ্রাইক কিংবা আন্দোলন হ্যাঁ সবুঠ বড় কথা আমি ভিডিওরে ডিসকসন করি কি পছরে রাজ কণ সতরে আন্দোলনকারী যে নিজ পকেটক কু ক্ষতি হচ্ছে কিংবা সতরে যে কৃষক মানে তাধিচি সেইপা আসিকি রাজারাস্তার আন্দোলন করুচার না পছরে আর বহু ইন্টরন্যাসনাল কিংবা বড় ধরণের রাজনৈতিক কারণ রয়েছে মুটেলস এ ভিডিওরে কথা কিছুদিন পূৰ্ব যে জিনিৰে বিল্ক নাকাম হৈগলে কি চৰকাৰ কণ্ট্ৰোল বাহাৰ পেলাই কৃষি আন্দোলন মানুহ হটাইপাই আছিকি পহিলাক কাহৰুল সুপ্ৰিমকোৰ্ট অফ ইণ্ডিয়া সুপ্ৰিমকোৰ্ট অফ ই কেছ ওলাই কি এই জিনিৰে কণ কৰা জবৰদস্ত কৃষকমান ৰাজৰাস্ত হটাই দিয়া হ'ব না বসবাসক দিয়া হ'ব সুপ্ৰিমকোৰ্ট এই ডিচিজেলি ধাৰণা দবাৰ কি কৃষক মানুহ প্ৰাৰ আন্দোলন কৰাৰ ভাৰত ভৰি ডেমোক্ৰেটিক কি গণতন্ত্ৰ দেশৰ অধিকাৰ অঁ বট কল্কা লোক হানি কৰ অল্কা লোকৰ জীৱন নে ভৰি কথা কৃষক পাখেৰে ইন দিয়ক আমি ক্লাৰিটি এই কথা বুজাইবিম কোৰ্ট কহিলা আন্দোলন কৰি পাৰিব बट राजरास्तारे बसिपारे नै किया कसै जो गाडी घोडा जान जीवन एसबु जिसकु कति भाइ कम गरिपारे नै बहुत बड जिसर आह्र कन्फ्युज रहिगला कि सतर बर्तमान स्टेज म हटेदेबि रास्तु बाडैक नचुली कन्टिन्यू गरे ओके जति सब्ठु बड कारण पछाडि देखाहे कृषक म कहीँक दिमत अच्छा बल्रे सब्ठु बड इस्यु रहे गएसपी मिमम सपोर्ट प्राइस कथा कन् ଭାରତର ଯଦି ଆମେ କହିପାରିବା ଗ୍ରୀନ୍ ରିଭଲ୍ୟୁସନ୍ କିମ୍ବା ଚାଷୀର ବାପା କୁହାଯାଏ କାହାକୁ ଏମ୍ଏସ୍ ସ୍ୱାମୀନାଥନ୍ ୟେସ୍ ସିଏ ଏକଦା ତାଙ୍କ ସ୍କିଚ୍ରେ କହିଥିଲେ ଯଦି ଭାରତକୁ ଆଗକୁ ଯିବାକୁ ପଡ଼ିବ ଭାରତ କୃଷକମାନଙ୍କୁ ଆଗକୁ ନେବାକୁ ପଡ଼ିବ ଇନ୍ ଦ ସେନ୍ସ ମୁଁ ଏହି କଥା କହିବା ପାଇଁ ଚାହୁଁଛି ବିଶ୍ୱସ୍ତରରେ ଯେଉଁ ଆକ୍ଚୁଆଲି ଟ୍ରେଡ୍ ପ୍ରକାର ଟ୍ରେଡ୍ରେ କମ୍ପିଟିସନ୍ ହେଉଛି କିମ୍ବା ବେପାରରେ କମ୍ପିଟିସନ୍ ହେଉଛି ଭାରତ ବି ଯଦି ନିଜକୁ ଷ୍ଟେବୁଲ୍ କରିବାର ଅଛି বিশ্বৰে অল্কা কণ্ট্ৰি মানে তৃষক মানুহ যেতিয়া ভাৱে ৰখুন ভাৰত সমি ৰখিবৰকাৰ আ যদি ক্লাৰিটি বুজিবা কণ নক অলা দেশৰে কৃষক মানুহ এতে চব ছাই নিবিহন ছাড আমাৰ কৈপাৰ সাৰ ছাড অলপ প্ৰকাৰ কৃষি ঋণ ছাড এই চবু জি কণ হ'ব ননেকৰ ভাৰত কৃষক গোটেই জিনি কম পইচাৰে বিকি পাৰিব সেই তুলনাৰে অল্কা দেশৰ সৈনিক মানে কৃষক মানে সেই জিনি অধিকা ৰেট বিকি পাৰে কাৰণ ভাৰতৰ শ্ৰমিক মানে কি কৃষক মানে বহু জিষ ছাড পাই তু অলকা এই জিনি কমপ্লেইন কৰ ভাৰত চৰকাৰ কাষকি এতে মাত্ৰ ছাড দিয়ে তুমু ছাড দিয়ন্তু নাই ভাৰত চৰকাৰবি সেই জিছ একীৰে ধীৰে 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 চেষ্টা কৰো প্ৰকাৰ দিয়া হওক জি কণ্ট্ৰোল অৱ যোন জিনি এম এছ পি লেখা হেৰি কি গহম ৰেট এতিয়া মিনিমম চৰকাৰ কিনিবি চৰকাৰ মিনিমম কি জিছপাই আকচুলি চাছী মানে বৰ্তমান আন্দোলন কৰো আমি এম এছ পি ৰেট বাৰু নাহ আচিব বড় বিজনেছমেন মানে টপ বিজনেছ পাখা পাখি এৰিয় মণ্ডি বদলৰে সে গোটেই গোটেই ৱেয়াৰ হাউছ খুলিদেবে সেনে ৱেয়াৰ হাউচৰে বিভিন্ন প্ৰকাৰ জিছ ଚାଷ ଜିନିଷ ଆମଠୁ କିଣିବେ ନୋ ଡାଉଟ୍ ଫାଷ୍ଟ ଖେସ୍ରେ କିମ୍ବା ଫାଷ୍ଟ ଫେଜ୍ରେ ତ ଆମଠୁ ଭଲ ରେଟ୍ରେ କିଣିନେବେ ତେଣୁ ଯେବେଠୁ ସେମାନେ ଆମକୁ ଭଲ ରେଟ୍ରେ କିଣିବେ ମଣ୍ଡି ଯେଉଁ ସରକାର କଣ୍ଟ୍ରୋଲ ଅଛି ସେହି ମଣ୍ଡିଗୁଡ଼ାକ ଆକ୍ଚୁଆଲି ବନ୍ଦ ହେଇଯିବ ବନ୍ଦ ହେଲା ପରେ କ'ଣ ହେବ କିଛି ଦିନ ପରେ ପୁଣି ଏଇ ଯେଉଁ ବିଜନେସ୍ ମ୍ୟାନ୍ ମାନେ ତାଙ୍କର ମନ ଇଚ୍ଛା ଅନୁସାରେ ଜିନିଷ କିଣିବେ ଆଉ କୌଣସି ପ୍ରକାର ଆମକୁ ଏମ୍ଏସ୍ପି କିମ୍ବା ମିନିମମ୍ ସପୋର୍ଟ ପ୍ରାଇସ୍ ମିଳିବ ନାହିଁ আথা ভিতরে অনেক ছোট চাষী মানে ভারত সরকার এবার কিন্তু ছোট চাষী হাষী হ সমস্ত যাই বাহারে পারিবে অল ইন্ডিয়া ইা মার্কেটরে কোণে রেস্ট্রিকশন রহব না কি মন্ডি বিকু ছোট চাষী মানে কৌচ আমি বাহারক যাটা সম্ভব নয় পাঁচ কিলো টমাটর তিন কিলো আলু পিঁয় বাহরে বিকি পারুনে যে বড় অনেক কোয়ার খেতে বাড়ি সে যাইপারে আর সেইভাবে কৃষক বহুত কম থাকে তেণু বহু লোক হিতৰে চৰকাৰ এঠি কাম কৰো নাহিজনেছান মানুহ বঞ্চ এই জিনিছ কৰী মোদী গত কালি পূৰা ক্লাৰিটি ৰখি এই যে কৃষক ভাই মানুহ মন্ত্ৰণা দিয়া যাওঁ কি এম এছ পি সময় আচিব বন্দ হৈ যাব কি মিনিমম সপোৰ্ট প্ৰাইছ যেতিকি চাউল ৰেট গহম ৰেট অলগা ৰেট পাই কথা সেই জিনি পাৰ নাই মোদীজী সেই জিনি বিল্ক এটা ভুল ইনফৰ্মেচন দে অপ'জিট পাৰ্টি কাৰণ ଅପୋଜିଟ୍ ପାର୍ଟି ତାଙ୍କର ଯେଉଁ ଆକ୍ଚୁଆଲି ପଲିଟିକାଲ୍ ଗ୍ରାଉଣ୍ଡ ସେମାନେ ହରାଇ ସାରିଛନ୍ତି ସେମାନେ ଭାବୁଛନ୍ତି କି ମୋଦିଙ୍କୁ କୌଣସି ନା କୌଣସି ୱେରେ ଡିଫେମ୍ କରିବେ କାରଣ ମୋଦି ସରକାର ଯାହା ବି କମିଟମେଣ୍ଟ କରିଥିଲା ଇଲେକ୍ସନକୁ ଆସିବା ସମୟରେ ସେସବୁ ଜିନିଷ ଯେତେବେଳେ ଫୁଲଫିଲ୍ କରୁଛି ସେମାନେ ସେହି ଜିନିଷକୁ ଆକ୍ଚୁଆଲି ଆକ୍ସେପ୍ଟ କରିପାରୁନାହାନ୍ତି ସେଇଥିପାଇଁ ଇନ୍ଡାଇରେକ୍ଟଲି ହେଉ କିମ୍ବା ଡାଇରେକ୍ଟଲି ହେଉଛନ୍ତି কৃষক মানুহ কিষীমান গোটেই প্ৰকাৰ মন্ত্ৰণা দিয়ে কি মোদী চৰকাৰ যি ভা কাম কৰ খুচি তেণ্টা কৃষক মানুহ কেনিফিট দিয়া হেৰি পাৰিব নাই চকেণ্ড কথা সেই জিছ কৈছিল কি এম এছ পি কে বৰ্তমান ষ্টেজ আমি হটাইবু নাহি আমি কেৱল হটাইবু নাই এম এছ পি ৰত আমি এম এছ পি ৰূপৰে তাৰমানে মনেকৰ ৰেট পাঁচটকা বক্ৰি হ'ব মাৰ্কেটে

যে মন ইচ্ছা কহবে আলি বিজনেছমেন মানে তাক ৰেট দেকি নেবে আউ চাষী কথা সেই ৰহিব নাই ইয়া ভাৰতৰ পলিটিক্স ই কৃষক ক্ষেত্ৰত বৰ যদি আমি ইণ্টৰনেচনা এফেয়াৰ দেখিব কৃষক আন্দোলন পাছৰে এই জিনিছ আকলন কৰা বহুত প্ৰকাৰ ইণ্টৰনেশ্যাল দব প্ৰেচৰ কি প্ৰভূচন মিলুচি চাষীমান ৰাজৰাস্ত বস্তু प्रथम तो कथि मु कानाडा कथा कह ट्रुडु जे कि प्राइम मिनिस्टर अफ कानाडार अच्छे से ओपनली से दिन कही कि भारत सरकार जो भाव बिल नहीं कि आसूच कृषक मानवली पेट कुछ लात मार्च भारत सरकार तेणु तो कथा शुणिक भारत सरकार क्लीअरली भावी यहीटा भारत इंटरनाल पलिटिक्स कानाडा को कि जस्टिन ट्रड् को कौनसी प्रकार इंटरफेयर करने ଯଦି ସେକେଣ୍ଡ କଥା ମୁଁ କହି ରଖିବା ପାଇଁ ଚାହିଁବି କିଛିଦିନ ପୂର୍ବରୁ ସେହି କାନାଡ଼ାର ପ୍ରାଇମ୍ ମିନିଷ୍ଟର ଜଷ୍ଟିନ୍ ଟୁଡୁ କହିଥିଲେ ଭାରତ ଅଧିକା ଆମାଉଣ୍ଟରେ ଛାଡ଼ ଦେଉଛି ଭାରତୀୟ କୃଷକମାନଙ୍କୁ ଯେଉଁଥିପାଇଁ ଇଣ୍ଟରନ୍ୟାସନାଲ୍ ମାର୍କେଟରେ ଭାରତୀୟ ଶ୍ରମିକମାନେ କମ୍ ରେଟ୍ରେ ଜିନିଷ ବିକିପାରୁଛନ୍ତି ଦୁଇଟା କଥା ପୂରା ଅଲଗା ଅଲଗା କଥା କହିଛନ୍ତି ଜଷ୍ଟିନ୍ ଟୁଡୁ ବଟ୍ ଏବେ ସେ କହିଛନ୍ତି କ'ଣ ନା ଭାରତରେ ଆମେ କହିପାରିବା କୃଷକଙ୍କ ଏଗେନ୍ଷ୍ଟ ସରକାର ଯାଉଛି କାରଣ খিস্তান যি গ্ৰুপ অল্কা গোটে পাকিস্তান গোটেই অল্কা দে বনিবা কি ভাৰতিস্তান কিছু খেলিস্তান গ্ৰুপ পঞ্জাৱ এৰিয় বনাব যিটাকি সবুঠু অধিক ৰিভলুচন কিভলুচনকাৰী অ কানাডাৰে কানাডাৰ পলিটিক্সপাই কিছু ভোট বেংক কানাডা জাতিশুনি এইচব জিচিড কথা পাকিস্তান কথা কোৱা হ'ব পাকিস্তান বি কেৰ্ট কৰ কারণ পাকিান ইন্ডাইরেক্টলি ইন্ডিয়ান কৃষক মানুষ উস্কোচি থ্রু জমু কাশ্মী পঞ্জাব রিজন রে ইস পাকিান কেছি ভারতের ইনস্টাবিলিটি এটা গোটে মৌকা মিছে যদি কানাডা সপোর্ট করুচি ভারতীয় কৃষক মানে রাজারাস্তার বসে এগ্রি অ তেু আমক আউটে নিয়ের ঘিও পকাইব কোন অসুবিধা রয়েছে ডেফিনেটলি আমি কোপার কবল এটা দেশ নুহে দেশ বাহারে মধ্যে ইটরন্যাসনাল পলিটিক্স এবে কৃষক আন্দোলন পশি সার্লা ସେକେଣ୍ଡ କଥା ଲାଷ୍ଟ କଥା ମୁଁ କହି ରଖିବା ପାଇଁ ଚାହିଁବି କି ଆପଣ ଯେଉଁ ଏଇ ଜିନିଷ ସବୁ ଜିନିଷ ଡିଟେଲସ କଥା ଜାଣିଲେ ତ ଆକ୍ଚୁଆଲି ବର୍ତ୍ତମାନ ଷ୍ଟେଜରେ ସତରେ ଆମେ ୱାର୍ଲଡ ଲେବୁଲ୍ରେ ଆମ କୃଷକଙ୍କୁ ନେବା ଦରକାର ନା ସବୁବେଳେ ଆଗରୁ ଯେମିତି ଥିଲା କି ଛତା ଭିତରେ ଆକ୍ଚୁଆଲି ଆମ କୃଷକମାନଙ୍କୁ ଘୋଡ଼େଇକି ରଖିବା ଛାଡ଼ ଦେବା ତାଙ୍କ ଲୋନ୍ ହଟେଇଦେବା ଏସବୁ ଜିନିଷ କରିବା ଦରକାର କେଉଁଟା ଠିକ୍ ଲାଗୁଛି ଆପଣଙ୍କ ମତାମତକୁ ଡେଫିନେଟଲି ଆପଣ କମେଣ୍ଟ ବକ୍ସରେ ଲେଖନ୍ତୁ ଚ୍ୟାନେଲ୍ ଯଦି ଭଲ ଲାଗୁଛି ଇନଫର୍ମେସନ୍ ଭଲ ଲାଗୁଛି ଚ୍ୟାନେଲ୍କୁ ଲାଇକ୍ କରନ୍ତୁ ସବସ୍କ୍ରାଇବ୍ କରନ୍ତୁ ରଖୁଛି ନମସ୍କାର